ตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ศรัทธาญาติโยม พุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย วิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ ตลอดจ๋นเจริญปอนสาธุชนญาติธรรมญาติโยมทุกท่าน ตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนารามร้องยาว ซึ่งต้านเจ้าตุ๊ปี้ตุ๊น้อง ญาติโยมศรัทธาได้ฟังแล้ว ก็ได้ปากั๋นกดแชร์ เผยแผ่ธรรมะต่อๆ กั๋น บ่ฟังคนเดียว หันว่า เออ หื้อเปื้อนๆ หื้อญาติธรรม ญาติปี้น้อง ได้ฟังน้ำฟังธรรมตวย เพราะว่าบางเตื้อฟังจากวิทยุ สัญญาณมันอาจจะหลุดๆ ขาดๆ หายๆ บ่ค่อยชัด แต่ต๋อนนี้สื่อต่างๆ มันตันสมัย ฟังจากตางโทรศัพท์ก็ได้ อยู่ตี้ไหนก็ฟังได้ อย่างตุ๊ลุงทองเปิ้นจะบอกมาแล้วเน่อ เสียงธรรมะมาแล้ว อยู่ห้องน้ำ อยู่ในรถ อยู่ในเฮือน อยู่ในโฮงครัว อยู่ในไฮ่ในสวน ฟังกั๋นได้หมดบ่าเดี่ยว เพราะนั้นก็ต้องขอกราบขอบพระคุณ ขอขอบคุณเน่อ เจ้าของเฟซบุ๊กทุกนามตี้ได้ลิงก์ ได้แชร์ออกไปสู่หูของญาติธรรม เปื้อนๆ ฝูงๆ ได้ฮับฟังกั๋น รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำธรรมะแบบปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง บ่หื้อได้สูญหาย เอามาเตสน์หื้อกับป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์ก็ฟังได้ พระเจ้าพระสงฆ์องค์สามเณร ลูกพระลูกเณรก็ฟังได้ ถ้าเฮาบ่จ้วยกั๋นสืบสานมันก็จะหายไป วันนี้ปะกั๋นก็ยังเป๋นวันหยุดอยู่เน่อ วันนี้ก็เป๋นวันสำคัญแถมวันนึ่ง ซึ่งเปิ้นประกาศเป๋นวันหยุด และก็เป๋นวันเฉลิมพระชนมพรรษาของสมเด็จพระราชินี ซึ่งก็ วันนี้ราชการเปิ้นก็ประกาศเป๋นวันหยุด เปื้อเฉลิมพระเกียรติของพระองค์ท่าน ในเจ๊าวันนี้ตื่นเจ๊ามาอากาศก็เย็นสบาย แต่ว่านี่ก็ฝนฟ้าโปรยปรายลงมา ก็คงจะทั่ว ตี้บางตี้ก็ตกหนัก บางตี้ก็ตกน้อย ก็ถือว่าตกทั่ว ต๋ามสภาวะสภาพอากาศเปิ้น แล้วก็ในช่วงนี้กิจกรรมอันสำคัญก็ยังอยู่ ยังมีอยู่ คือก๋านทำบุญใส่ขันดอก ปู๋จาเสาอินทขิล เปื้อความร่มเย็นเป๋นสุข ฝนฟ้าตกต้องต๋ามฤดูกาล จะดำเนินไปจ๋นเถิงปู๊นวันตี้ 5 ตี้ 6 ใผยังบ่ได้ไปเตื้อก็ไปได้เน่อ ลุกเน่อ ใผยังบ่ลุกเตื้อ จะไปเมากุ้มกะลุม นอนงอบิดงงบิดเง่ง ก็เดี๋ยวขอสักงีบสักงีบ ตื่นแล้วก็ลุกเลย ถ้าตื่นแล้วก็เดี๋ยวก่อนปิ้นจะลิ้น เมื่อเจ๊านี่บ่ว่าใผ ญาติโยมตังหลาย มันตึงหลับม่วน มันตึงขี้คร้านลุกเหมือนกั๋นหมดอะ เพราะอากาศมันเย็นสบาย เป๋นเปิ้นฮ้องว่าหัวกะทิยอดหลับไปเต๊อะ แต่มันก็จ๋ำเป๋นต้องตื่น อย่าไปเห็นแก่นอนมากนัก อย่าเปิ้นว่า ถ้าเมามาบิดโงดบิดงาดอยู่ตี้นอน โอ้ ตันได้กิ๋นเปิ้นเน่อ อย่างตี้เกยว่าหื้อกู้เจ๊ากู้เจ๊า บอกหื้อกู้เจ๊ากู้เจ๊าอะ กำโบร่ำโบราณ ลูกเจ๊ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊า เปื้อเฮาจะลุกขวายเมียยอดผักอันใดงามๆ ดีๆ ตุ้ยๆ เปิ้นฮ้อนไปหวดหมด เฮาไปมะลุนเหลือก้าต๋อเน่อ และแหมอย่างนึ่งเวลามันบวย ปะละปะแป๊บกำเดียวก็ผ่านจากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นคืน บวยบ่าเดี่ยว เนี่ยอย่างบ่ตันอย่างเตื้อ โอ้ ผ่อเวลาไปปู๊นแล้ว เป๋นชั่วโมงปู๊นละ อย่างบางพ่องลุกมาเมื่อเจ๊า ก่ำลังอาบน้ำอาบท่าทำกิจวัตรส่วนตั๋วออกมากำเดียวบ่ดาย เวลาเลยไปเป๋น 20 นาทีปู๊นละ ถ้ายิ่งเป๋นคนตี้อาบน้ำอาบท่าเมินแหมซ้ำยิ่ง เสียเวลาไปหั้นก็เมินเน่อ เพราะฉะนั้นปัจจุบันนี้จะต้องทำก๋านทำงานแข่งกับเวลา ลุกมาก็ต้องเร่งรีบทำกิจต่างๆ เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ และตี้สำคัญตื่นเจ๊ามาก็หื้อมันสดชื่น แจ่มใส โดยเฉพาะด้านจิตใจ๋ สูดอากาศบริสุทธิ์ผุดผ่อง เดี๋ยวนี้ดีละ กู้เตื้อนี้เปิ้นบ่หื้อออกมาตังตี้โล่งแจ้งเตื้อ เพราะมันมีควัน มีหมอกควันปิ๊ด เดี๋ยวนี้ก็เริ่มจางหายไป ก็เป๋นภาวะปกติ ตื่นเจ๊ามาโยกตั๋วบริหารร่างก๋าย หื้อเลือดลมเดินปกติแล้วก็เริ่มทำก๋านทำงานกั๋นต๋ามปกติเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องจ๋ำป๋าสี่ต้น ตี้อาตมาภาพตุ๊ลุงได้นำมาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้ฟังกั๋นผ่านไป ก็หลายต๋อนละ ในต๋อนตี้แล้วก็มาเถิงตี้โพธิสัตว์เจ้านันทกุมาร ได้มาปบมาปะกับปทุมมาไกรสร อันเป๋นลูกสาวตี้ป้อเศรษฐี ตี้ป้อฤๅษี ได้นำมาจากดอกบัว เอามาจุ๊บมาเลี้ยง จ๋นใหญ่หน้าก้าบาน และบัดนี้ตึงสอง โดยบุพเพสันนิวาส โดยบุญบารมีตี้ได้สร้างฮ่วมกั๋นมาในอดีตจาติปางก่อน มาเถิงก่อนนี้ก็ได้มาปบมาปะกั๋น โพธิสัตว์เจ้าได้สอบถามเรื่องราวต่างๆ จากปทุมมาไกรสร ตางปทุมมาก็ถามโพธิสัตว์เจ้านันทกุมารในเถิงเรื่องราวต่างๆ จ๋นฮู้แจ้งแถลงกั๋นมาละ ญาติโยมตังหลาย เปิ้นว่ากู้บุญบารมี หรือกู้กรรมกู้เวรกั๋น ตี้เฮาฮ้องเจ้ากรรมนายเวรเจ้าบุญนายบุญน่ะ มันตึงบ่พลาดบ่พลั้งจากกั๋น อยู่ตี้ไหนมันตึงมาปบมาปะกั๋น ถ้าเป๋นกู้บุญบารมีก็ดี ถ้าเป๋นกู้กรรมกู้เวรนี่ก็จะลำบากหน่อย ยกตั๋วอย่าง บางคนบ่ฮู้จักกั๋น บ่เกยอู้บ่เกยจ๋ากั๋นสักเตื้อ ไปปบไปปะไปหันหน้ากั๋นน่ะ ก็เกิดความเกลียดความจังเปิ้นน่ะ โอ้ ไอ้นี่มันหยังมาบ่ถูกจะต๋าหาบ่เฮ้ย เนี่ย หันก็เป๋นตี้จัง ทั้งๆ ตี้บ่ฮู้จักเปิ้นน่ะ นั่นแสดงว่ามันเป๋นกู้อริกั๋นมาในอดีตจาติ บางคนบ่ฮู้จักกั๋น บ่หันกั๋นสักเตื้อ หันกั๋น หันหน้ากั๋นครั้งแรก ก็ฮู้สึกว่า เออ ถูกจะต๋า มันเป๋นจาเอี้ย เหมือนเดียวกั๋นกับปทุมมาไกรสร จ๋นกับนันทกุมารโพธิสัตว์ ขนาดเปิ้นอยู่ในป่า นันทกุมารก็ดั้นด้นมา มาปบมาปะหันใส่กั๋นอยู่ อันนี้ก็เหมือนอย่างอันอย่างตี้เปิ้นว่า ของลังได้อยู่ป๋ายไม้ มันตึงตกลงมาสู่ตักเฮา ของบ่ลังได้อยู่ใก้กั๋นจาใด มันก็ตึงบ่ได้ นี่เป๋นเรื่องของสัจธรรมเน่อ เพราะฉะนั้นวันนี้ก็มาฟังกั๋นต่อ แล้วก็ต๊ายรายก๋าน เฮาก็ก้อยอู้ก้อยเอ่ยก้อยจ๋ากั๋น ประมาณ 4-5 นาที ตุ๊ลุงก็จะขอสงวนเวลาตังปู๊นไว้ ขออนุญาตจากตางต้าน ผอ. เจ้าหน้าตี้เปิ้น เปื้อได้อู้ได้เอ่ย เพราะฉะนั้นใผฟังอยู่ตี้ไหนตางใด ต๊ายรายก๋านก็เมตต๋าได้แจ้งผลก๋านฮับฟังเข้ามาหื้อตวย บ่ใจ้ว่าสถานีดังเจี้ยวเจี้ยวเจี้ยว ขอเมตต๋าโทรมาบอกดักปิ้ง บ่ก้องดัก สถานีดักน้อย โทรเข้าโละโละโละอันนั้นน่ะ จะว่าโทรไปจ้างก็บ่ใจ้ ก็บางทีว่ามันดับก็โทรจ้างอยู่ อันนี้เมตต๋าเน่อ ตางต๊ายรายก๋านหาเบิดก่อนเน่อ ต๋อนนี้ฟังน้ำฟังธรรมกั๋นต่อว่า เรื่องราวของจ๋ำปาสี่ต้น จักเป๋นจาใด เจิญทุกท่านตั้งอกตั้งใจ๋ สดับฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้น ลำดับลำล้นมาแถมแล้วเล่า ขอ เมื่อนั้นนันทกุมารหนอดเนา จึงตันเล่าเจียรจา เซิ่งนางโสภายอดซอยว่า ดูรา นางนาฏน้อยคิงบาง ปี้ขอปานางนาฏน้องจากเถื่อนทองดงรี ไปเป๋นเตวีฮ่วมข้างในเมืองกว้างปัญจลนคร บุญเดิมอ่อนจัดแล้วบ่กลาดแคล้วตวยตัน หื้อปี้ผันเตียวต้องเข้าสู่ห้องดงนา ปะสายต๋าน้องไทยโสมใจ๋ใฝ่มโนนาย ขอสายใจ๋น้องจันทร์กึ๊ดสอดดันต๋ามธรรม อย่าตัดกำปี้ไท้อันดันป่าไม้มหา นางโสภายอดซอยจึงตอบถ้อยกำไปว่า ข้าแด่ปี้สายใจ๋ยศใหญ่ ข้าน้องไท้คนเดียวอยู่ดงเขียวเถื่อนทอง บ่มีปี้น้องวงใหญ่ มีแต่เจ้าสินใสผู้เฒ่าเลี้ยง น้องเนาเมินมา กั๋นปิญาใฝ่ต้องใคร่ปาน้องเมือเมือง ขอบุญเรืองปี้ไท้ไปขาบไหว้วันตา ใค่ขีญาต้านต่อเซิ่งเจ้าป้อละสี กั๋นต้านยินดีปงขาด อนุญาตปงวาง ข้าญิงนางอ่อนน้อย จักอยู่ถ้อยต๋ามกำ จากดงดำป่าเศร้าจอมปี้เจ้าเมือเมือง บ่อย่าจะแลนาตังสุตวา อันว่ามหาสัตว์เจ้าต๋นองอาจ ฟังนางนาฏไขจา โสมนัสสาบ่น้อย จิ่งปายอดซอยกัญญา รีบไกลกล้าไปสู่ยังตี้อยู่ปอละสี เจ้าหนอเจียงจี ต๋นวิเศษจบแจ้งเปตทรงญาณ หันสองเจียงขันหนอดเนามาต่อหน้ากองต๋า ก็สัญญาฮู้ขวาดว่าเจ้าน้อยนาฏแดนไกล บ่ใจ้ใผแต่เล่า เป๋นหนอพระเจ้าทรงธรรม มีบุญนำมากกว้าง ใผบ่อ้างเตียมตาน ระสีหันแจ้งถี่บ่มีตี้สังกา ก็รอรานั่งอยู่ในแก้วกู่อาสรม สองอุดมหนอดเนา ไปรอดเจ้าละสีก็อัญจุลี ขาบไหว้ ถ้วนคบไขว่สามหน หนอตัสสะปนยอดซอย จิ่งกล่าวถ้อยไขจา ว่า กิกัจจิโน โพโต กุสลัน ดังนี้เป๋นต้น ข้าแด่ป้อเจ้าละสี ต้านอยู่ดงรีป่าไม้ บ่เมื่อยไข้หนาวใน โรคาภัยใหญ่น้อย บ่จ่องหอยกายา สัตว์ปาลาป่าไม้ บ่มาใก้เบียนขวี เหลือบยุงมีหลายแหล่ เขาบ่แผ่มาหา มูลผาลาลูกไม้ มีบ่ไร้ปอฉันจะเรือ ระสีผู้เฒ่าจิ่งตอบเล่ากำไป ว่าเฮาอยู่ในป่าไม้ บ่เมื่อยไข้หนาวใน สัตว์ในไพรหยาบจ๊า บ่บ่ายหน้ามาขวี เหลือบยุงมียะใหญ่ บ่มาใก้กายา มูลผาลาหลายหลาก หาบ่ยากปอฉัน ตังหัวมันหลายแหล่ มีจุแง่ดงรี ดูราเจ้าบุญมีหนุ่มเนา ตั๋วแห่งเจ้าจื้อสันใด อยู่แดนไกล หรือว่าไกลเขตเต้าไท้ได้จา ด้านดงนาเดือนทอง มาลอดห้องอาสรม ย้อนผารมใคร่ได้ของเครื่องใจ๊อันใด สายวงศ์ใหญ่ป้อแม่มีจื้อแต๊สังจา ขอไขจาบอกเล่า หื้อฮู้เก๊าต๋ามมี หนอมุนียอดซอย ก็ต้านถ้อยจาไขหื้อเจ้าสิ้นใส บุญใหญ่ฮู้แจ้งไขว้จุประก๋าน แล้วจะขานต้านต่อ ขอนางหนอโสภา ไปเป๋นจายาแนบข้าง ฮ่วมก่อสร้างปุรี เจ้าเจียงจีคะนิงสอด ฮู้แจ้งรอดบุพกรรม อันหนอคุณธรรมยศใหญ่ กับนางนาฏไท้ธิดา ได้กระตำมาล่วงแล้ว บ่กลาดแคล้วเสียก๋าน จิ่งวางปันปงขาดอนุญาตสันดี ก็มีหั้นแลนา เต อุโภ โสมนัสสัพปตา อันว่าสองบุญมียอดซอย ใจ๋จื้นจ้อยเจยบาน ยอมือสันต่างเกลาไหว้ป้อเจ้าราศี แล้วลาหนีคืนสู่ยังตี้อยู่ ผังกาอันงามต๋าวะว่อง รัศมีส่องวรรณะไว แต่นี้ไปไปหน้าสอง หนอดลาจอมขวัญ ก็จ้วยกั๋นค้ำเจ้าปฏิบัติเจ้าละสี ด้วยกองดีจะใจ๋บ่เว้นไว้วันใด หนอจอมไตรน้อยนาฏอยู่อาวาสดงดานกับนางนงครันหนอไทย 3 เดือนไขว้เติงตัน สลีสุพรรณผู้ผาเสริฐคับพระเกิดมีมา ก็ใค่จะบอกกล่าวแก่หนอเต๊าผัวขวัญว่าอยู่ดงตันเถื่อนทองบ่มีปี้น้องวงใหญ่ จักมีใผนั้นใส่มาอยู่ใก้ปัดปัว แย้มเมื่อตั๋วน้องเนาผาสูตรลูกเต้าบุตรา ควรเฮาราไปไหว้เซิ่งป้อไทยละสี ขอลาหนีไปสู่ยังตี้อยู่เวียงใจ๋ เตี้ยงสุขใจ๋เมื่อซอยแย้มลูกน้อยมีมา หนอปุทธาฟังแล้วใจ๋ผ่องแผ้วยินดี จึงปาสมสลีหนอเนาไปไหว้เจ้าทะลงยานไขอาก๋านบอกกล่าวหื้อฮู้ข่าวต๋ามมี เจ้าเจียงจี๋ต๋นวิเศษจบแจ้งเปตตรงธรรม ได้ยินกำไขกล่าวแห่งหนอเต้าบุญนาพิจารณา ด้านสอดก็ฮู้ห่อรอดสัพพันว่าวิบากผันจ่องก้องจักมาต้องส่องข้า ได้เครื่องกาเอาไม้กลางป่าไม้ดงดอน ใผบ่รอนตัดขาดยังกำห้าวหาดจนจู แม่นอินดูแห้มไว้บ่ป๊นได้ตางใด ถัดนั้นไปไปหน้าสองหนอลาบุญผายป๊นอันตรายมวลหมู่เตี้ยงได้อยู่สวัสดี เจ้าราศีต๋นวิเศษฮู้แจ้งเหตุจุอันอัน ก็วางปั๋นปงขาดอนุญาตต๋ามกำก็มีหั้นแลนา ก๋านกาละควรมารอดสองเจ้ายอดบุญมี ก็นำดวงดีดอกไม้ไปน้อมไหว้ต๋าปะสาขอคุณนา ผายโผดงดเว้นโต้ษปาปะกรรมอันหลงล้ำน้อยใหญ่ หล่อนว่าเกิดได้มีมาต๋าปะสาผู้ใหญ่วางอุเบกขาได้ต๋ามธรรม ก็ไขกำปงขาดอนุญาตต๋ามมี หน่อมุนีหนุ่มเนาก็ไหว้เจ้าทรงญาณแล้ว ปานางนงครานนาฏน้องออกจากห้องศาลา พดออกมาไปนอกตี้ข้างขอกอาสรม ก็บังคมก้มเกล้าไหว้คุณป้อเจ้าละสีอุ้มนางบุญมี บ่จะสะหย่องขึ้นฟ้าบัดเดี่ยว เปื้อจักเหลียวปอกเต้ามาเมืองเก่าปัญจลนครก็มีหั้นแลนา เมื่อหนอดลาสะหย่องฟ้าไปปันลำลำดงตันป่าไม้ลำดอยใหญ่หินผาป้อมเมฆาเมฆฟ้าเอาซื่อนาเป๋นไม้ก้านพันไผ่หิวหอดก็ลงจอดเป๋นหน กลางไพร่สนป่าไม้หื้อหายฮ้อนไหม้หิวใน แล้วสะหย่องไปแถมเล่าตราบต่อเต้ายามแลง ส่องหอมแป๋งหิวหอด จึงลงจอดเซานอนก๋างดงดอนป่าเซา ก๋านรุ่งเจ๊าวันลูนหน่อต๋นบุญยศใหญ่ ก็อุ้มนางนาฏไท้นงคราญสยองสานไหววองขึ้นสู่ห้องไปบน ล้ำไพศาลเดือนทองไปวะวองเร็วไว อิดตี้ในลงจอดกั๋นหิวหอดหมายหาย ก็ผ่านผายสยองกว่าฮอดยามค่ำลาลงแลงต๋าวันแดงหย่อนหอย สองยอดซอยบุญหนาก็ลงมาจากฟ้านอนก๋างป่าดงไพร ดังนี้ไปจะใจ๋ 3 วันไขว้เติงตัน หน่อจอมท่านหิวหอดก็ลงจอดเซาซา ปืนจะหญ้าฮ่มไม้ตี้จิ่มไกลนาตี้ก๋างดงรีเถื่อนทองแดนเตศตองหิมปานกล้ำ ตั๋วหาญจาติก่อนมาไล่ตอนตวยตาน หื้อสองจอมขวัญอ่อนน้อย นอนแล้วก็ม้อยหลับไป หลับเหลือใจ๋ขนาด บ่กึ๊ดขวาดอันตรายก็มีหั้นแลนา อาตะตาในกาละนั้นโสด ยังมียักษ์โหดดงรี ทรงฤทธีหาดห้าว นั่งแต้นเต๊า เป๋นพญาในหน่อปาลา เมืองใหญ่ก๋างป่าไม้ดงดอน จื้อวังกะตะนครใหญ่กว้าง 3 โยชน์อ่างเป๋นตรา มีโยธาห้าวหาญตังไพร่ราชยิ่งใจ๋ มีหลวงหลายอ่านหมื่นอยู่ระรื่นคืนวัน เจ้าหอจันทร์ยักษราชอยู่ผาสาทเจียงคานเหิงเมินนานแต่เล่า บ่มีลูกเต้าญิงจาย บ่มีลูกเต้าจายญิงจักเปิ้งปิงไปนา เป๋นเจ้าฟ้าแตนต๋นมันกังวลไม่มาดคะนิงขวาดตังวัน ว่านึ่งมันเอาไม้ยินมักใคร่ไกลกล้า จากปาลาเตศตองไปสู่ห้องเขตอุยญาณ เปื้อสำราญยังผ่อนดังเมื่อก่อนเดิมมา จึงปาเสนาหนุ่มเฒ่าอำมาตย์เก๊าเตรียมใจ๋รีบเร็วไว พร้อมหมู่ออกไปสู่อุยญาณ ต๋นขุนมารยศยาวยังอยู่ดาวศาลา อันได้ดาแต่งไว้ในสวนใหญ่อุยญาณ หื้อปริวารใหญ่น้อยไปเก็บดอกสอยมาลี อันงามดีหอมจื้น นำมายื่นทยอถวาย เปื้อหื้อหายโศกต้องในแห่งห้องหอละไทย เสนาในน้อยใหญ่พงสอดไส้แสวงหายังบุปผารสเร้า เปื้อถวายเจ้าหอจันทร์ ก็ไปหันดอกป๊านผ่อจุด้านงามต๋า พงกรีบมาพดออกกรีบเต้าศอกดีหลี ข่าวงามดีวะวาดวรรณอาจต่อต๋าเขาสังกาหลายหลากจุผู้หากอัศจรรย์ รีบจิงกั๋นเข้าผ่อ ก็หันหน่อนารีลักษณะดีบ่น้อย อยู่ในดอกสร้อยเรืองไร้ เขาเรียวไปฟั่งฟ้าวอุ้มมาถวายเต้าราจา ไขขีญาบอกกล่าวหื้อฮู้ข่าวต๋ามมี เจ้าปุรียักขราช หันน้อยนาฏนารีสังกามีหลายแล คะนิงแผ่ในใจ๋ ว่าเป๋นสันใดดั่งอี้ เด็กผู้นี้ควรอามลักษณะงามหลายหลาก เกิดมาจากบุปผา ผิดธรรมดาแต๊ใส่ บ่ห่อนได้เกยหัน หรือคุณสวรรค์เจ้าฟ้า เล็งผ่อหน้าจุมปู หันต๋นกูนี้เล่า บ่มีลูกเต้าญิงจาย จิ่งโผดผายวางตอด ยังนางยอดงามเล่า หื้อกูเอาเมือไว้ในห้องใหญ่ผางกา เป๋นธิดาสืบเจื้อ หื้อร้างเรื่อยาวนาน ยักษ์ใจ๋หาญโยชน์ใหญ่ คะนิงไขว่ไปมา พิจารณาบ่คอย ยังเด็กน้อยนารี คุณนามีเกิดต้องในแห่งห้องหอระไทย ฮักใส่ใจ๋หน่อเนาดังลูกเต้าในต๋น ความกังวลหายขาด บ่ไหม้มาดเคืองขี จักหื้อจิ่งหื้อเสนาบดีผู้เฒ่า อุ้มนางหน่อเนาบุญนา แล้วนำโยธามวลหมู่รีบเข้าสู่ปุรี เถิงยามดีมาไขว่ จิ่งใส่จื้อไว้เป๋นหมายแก่นางบุญผาย ลูกเต้าว่านางหน่อเนาอสมาลา ว่าอั้นก็มีหั้นแลนา กิระดังเฮาจักฮู้มานิสัย นางหน่อไทยอสมาลา ได้ไกลกล้ากล้อยกลาดจากผาสาทเมืองสวรรค์ วิบากตันจ่องก้องหลงลงห้องหิมปาน เอาวิญญาณก่อเกิดเป๋นโอปัตตาติกากำเนิดเลวไว้ในดอกป๊านใสวิโรจน์ อยู่ในเขตอุยยานแห่งยักษ์ใจ๋หาญ ธิราชเจ้าผาสาทวังกะตะนคร บุญเดิมอ่อนจาติแล้วบ่คลาดแคล้วก็ยังมี หื้อเจ้าปุรียักษ์ใหญ่ไปปะใส่นำมาเลี้ยงฮักษาค้ำเจ้า เอาเป๋นลูกเต้าเตียมคิง นางบุญปิงผู้ผาเสริฐ เอาก๋ำเนิดมีมาในดวงบุปผาวิเศษ ต๋ามเก๊าเหตุเดิมอ่อน จิ่งมีนามมาก่อนว่า นางนาฏน้อยอสมาลา เปื้ออั้นแลนา สาปิโขปนะอสมาลา อันว่านางอสมาลานาฏไทยจ๋ำเริญใหญ่เร็วไว โรคาภัยพยาธิบ่ต้องปาดกายา ทรงโสภาจื้นจ้อย ดั่งสาวน้อยเมืองสวรรค์ เจ้าหอจันทร์ผู้ป้อกึ๊ดใจ๋ต่อธิดา จิ่งมีอาชญาปงขาด หื้อแป๋งผาสาทเสาเดียว โดยรีบเร็วเมียนแล้ว ก็หื้อนางแก้วธิดากับนางกัญญามวลหมู่ขึ้นไปอยู่เสวยรมย์ มีนางสนมหนุ่มเฒ่า วังแวดเฝ้าเป๋นปริวาร นางนงคราญนาฏน้อยอยู่ผาสาทซอยใสสีสำราญดี ค่ำเจ๊าบ่หม่นเศร้า เครื่องก๊าก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำป๋าสี่ต้นก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชน เฮาต้านตังหลาย ได้ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำป๋าสี่ต้น ก็ผ่านป๊นไปแหมต๋อนนึ่ง ซึ่งในต๋อนนี้ ตางโพธิสัตว์เจ้านันทกุมาร และตางปทุมมาไกรสร ลูกสาวป้อฤๅษี หลังจากตี้อู้จ๋าปราศรัยกั๋น เป๋นตี้ถูกต้องถูกคอกั๋นแล้ว ก็ขออนุญาตป๋งปั๋นจากป้อฤๅษี ได้อยู่กิ๋นตวยกั๋น ฉันสามีภรรยา จ๋นกระทั่งผ่านป๊นไปได้ 2-3 เดือน ปทุมมาไกรสรก็มีต๊องขึ้น ก็เลยอู้จ๋ากั๋น จะขอลาป้อฤๅษี เปื้อตี้จะปิ๊กไปบ้านไปเมืองปัญจาลนคร ไปเกิดไปคลอดตี้ปู๊น ป้อฤๅษีก็หันว่าตึงสองเป๋นคู่บุญญาบารมีกั๋น จะเยียะจาใดก็ตึงพรากจากกั๋นบ่ได้ ของกู้กั๋นแล้วมันตึงบ่แคล้วจากกั๋น ป้อก็อนุญาตหื้อ ตึงสองก็ได้เก็บดอกดวงบุปผามาลาดอกไม้ แล้วก็ขอขมาลาโต้ษต่อป้อฤๅษี จากนั้นโพธิสัตว์เจ้านันทกุมารก็อุ้มเอาปทุมมาไกรสร สยองซานขึ้นสู่อากาศ เหาะเหินเดินตางไปสู่บ้าน ซึ่งก็มีระยะตางไก๋ ค่ำตี้ไหนก็ลงจอดลงยั้งกั๋นตี้หั้น พอตื่นเจ๊ามาก็กิ๋นบุปผา กิ๋นหน่วยหมากรากไม้เสร็จ ก็เดินต้าเดินตางกั๋นต่อไป มาจ๋นบัดนี้ตึงสองก็มาเถิงยังก๋างป่า แล้วก็โดยคงจะมีบุพกรรมอะหยังมาตวยตันแหมบ่ฮู้ ปากั๋นไปนอน โอ้ กู้เตื้อก็นอนบ่ฮ้ายบ่ดี แต่ต๋นนี้หลับ ถ้าจะหิวจะเพลียเนาะ คนเฮาบ่ว่าเปิ้นบ่ว่าเฮาอะ ถ้าเดินต้าเดินตางไก๋ หลายคืนหลายวันเนี่ย มันตึงโค้ โก้นหัวนอนโบ๊ะก็หลับ ลืมหมด ปู๊นน่ะจะก็ตื่นปอขวายละ อันนี้ก็เหมือนเดียวกั๋น ย้อนกล่าวเถิงในกาละนั้น ก็มียักษ์แหมต๋นนึ่ง เป๋นยักษ์ตี้มีฤทธีเตจะเหมือนกั๋น เป๋นพญายักษ์อยู่ตี้เมืองวังกะตะนคร ซึ่งตี้เมืองนี้ก็มีพญายักษ์อันเนี้ยปกครอง มีบริวารยักษ์ก็หลวงหลาย แต่บ่มีลูกมีเต้าหยัง อยู่มาวันนึ่งก็ใค่ไปแอ่วในป่า ในเขตอุทยานดอกไม้ เปื้อจะไปพักไปผ่อน ก็ปาเอาเสนาอำมาตย์ยักษ์ตังหลายเนี่ย เดินโดนไปสู่สวนอุทยาน แล้วก็พักผ่อน หมู่เสนาอำมาตย์ตังหลายก็ปากั๋นไปเซาะดอกไม้กลิ่นหอมคันธรสต่างๆ เปื้อตี้จะเอามายื่นยอถวายหื้อกับพญายักษ์ของตั๋วเก่า แล้วก็มีอยู่อันตั๋วนึ่ง ปู๊นไปหันดอกป๊าน โอ้ ดอกป๊านนี่มันหยังมาใหญ่ผิดปกติ ใหญ่กว้างยาวจะเป๋นศอกปู๊น ก็ไปผ่อ โอ้ ปรากฏว่าไปหันละอ่อนน้อยอยู่ในดอกป๊าน ก็หวั่งปากั๋นอุ้มเอามาถวายหื้อพญาตั๋วเก่า ป้อพญายักษ์ก็ฮู้สึกว่า เออ คงจะเป๋นผู้มีบุญเนาะ มาเกิดในดอกไม้ ก็เลยเอามาฮับเลี้ยงดูปู่เสือแล้ว ใส่จื้อว่า อะสะมาลา อะสะมาลา แล้วก็เลี้ยงจ๋นใหญ่หน้าก้าบานขึ้นมา เปื้อเป๋นตี้ฮักใคร่ของป้อพญา พญายักษ์ก็เลย โอ้ ลูกสาวใหญ่ขึ้นตึงวันตึงวัน กั๋วว่าจะมีใผมาจีบมาหยังกะเยียะ ถ้าภาษาบ้านเฮาก็คือขางหน้อย ขางในตี้นี้บ่ใจ้ขางไปหื้อตั๋วเก่านะ เป๋นห่วงลูก กั๋วลูกจะปบจะปะกับสิ่งตี้บ่ดี ก็เลยแป๋งผาสาทเสาเดียว แล้วก็หื้อเสนาอำมาตย์นางนาฏกัญญาอยู่ปรนนิบัติปัดปู๋กับอะสะมาลา แวดอยู่หั้น ใค่อยากใค่กิ๋นหยัง ก็ปรนนิบัติปัดปู๋กั๋นเต๋มตี้ เรื่องราวมาเถิงตี้นี้ เดี๋ยววันต่อไปก็ติดต๋ามกั๋นไปเน่อ อันเนี้ยญาติโยมลูกหลานตังหลาย ความฮักของป้อของแม่เนี่ย อย่างอะสะมาลาเนี่ย ตี้เปิ้นทำจาอี้ เพราะความห่วงหาอาทร กั๋วว่าลูกจะไปสำมะเลเทเมา ไปปบไปปะนะ ถ้าเป๋นอย่างภาษา อย่างสมัยปัจจุบันนี่นะ ก็กั๋วลูกจะไปคบเปื้อนคบฝูง ไปเล่นนั่นเล่นนี่ สุดท้ายมาจะต๋าย จีวิตอนาคตจะดับ เปิ้นก็หื้อฮ่ำหื้อเฮียน ดูแลเอาใจ๋ใส่ เพราะฉะนั้นลูกหลานเหย ขอหื้อจะไปฟั่งจ่มฟั่งเดือดหื้อป้อหื้อแม่ เปิ้นฮักนั่นแหละ เปิ้นเถิงปฏิบัติปัดปู๋จานี้ เมื่อเปิ้นส่งฮ่ำส่งเฮียน ก็เข้าใจ๋ฮ่ำเข้าใจ๋เฮียน เวลาเฮาเวลานี้เป๋นเวลาเฮียน บ่ใจ้เป๋นเวลาฮัก บ่ใจ้เป๋นเวลาปบกั๋นเตื้อ ถ้าวัยเฮาขึ้นมามีก๋านมีงานทำ จบก๋านศึกษาดีแล้ว มีเกียรติมีศักดิ์มีศรี อันนั้นแหละจะเป๋นวัยพบ ก็คือปบฮัก เมื่อปบฮักแล้วก็เป๋นวัยตี้จะต้องมีความเพียรพยายามสร้างหลักสร้างฐาน เปิ้นจะมีเป๋นช่วงเป๋นช่วงของเปิ้นไป บ่ใจ้ว่าปะกั๋นก็ปิ๊งปังปิ๊งปัง เหมือนปะกั๋นตี้ไหนก็ปิ๊งกั๋นได้ก็ไปตวยกั๋น เหมือนยังบ่มีก้าบ่มีศีล บ่ฮักศักดิ์ศรีของตั๋วเก่า ก็ตุ๊ลุงก็ฝากไว้เน่อ ลูกหลานตี้ฟังอยู่กับป้ออุ๊ยกับอี่ป้ออี่แม่ ตลอดจ๋นก๋านศึกษาฮ่ำเฮียนเข้าใจ๋เฮียน โอ้ เมื่อก่อนคนเฒ่าคนแก่ตี้อายุ 40-50 ล่วงเลยมาเนี่ย เปิ้นใค่เฮียนลูกหลานเหย แต่ด้วยฐานะตางบ้านนึ่ง ด้วยสภาพก๋ารต่างๆ ประกอบด้วยนึ่ง จึงบ่ได้ฮ่ำได้เฮียนเหมือนบ่าเดี่ยว เฮียนโฮงเฮียนบ้านใผบ้านมันน่ะ ตี้ยุบไปบ่าเดี่ยวบ่าเดี่ยวเนี่ย เป๋นโฮงเฮียนอี่ป้ออี่แม่ได้เฮียนกั๋นหมด สุมาเต๊อะ โล่นไปโฮงเฮียน ตี๋นมีก้าขี้ฝุ่นโม่นโคกโลก นุ่งเตี่ยวนุ่งผ้านุ่งสิ้นก็บ่ใจ้นุ่งงามนุ่งดีเหมือนบ่าเดี่ยว สะปายถุงหนังสือ เหียหนังสือก็บ่ใจ้เต๋มจ๋นแบกเอาบ่แป๊เหมือนบ่าเดี่ยว สำเตี้ยหนังสือก็อากาเล่ม ปี้ขึ้น ป.2 น้องเฮียนต่อ สมุดดินสอเหียปะโด เล่มเดียวใจ๊ก่นคุ้ม บ่าเดี่ยวเอาปอมแป๊ หนังสือนะ พกหนังสือปอ ติ้วโน้ตบุ๊กตวยแหม โทรศัพท์มือถือตวยแหม แต่บ่ฮู้ เขียนหนังสือก็บ่เป๋นตั๋วเป๋นไส้ อันเนี้ย ตุ๊ลุงฝากไว้เน่อ ลูกหลานตันเต้าเน่อ เอาละ วันนี้อู้ไปอู้ไป เวลาก็จะหมดลงแล้ว ก็ขอนำธรรมะฝากไว้เต้าอี้ เดี๋ยวก้อยปะกั๋นในเจ๊าวันต่อๆ ไป ก่อนตี้จะนำรายการหรือว่าจะได้อู้ได้เอ่ยกั๋นนั้น ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติธรรมญาติโยมตังหลาย ตี้ได้ร่วมโมทนาสาธุ ในวัดวังสิงห์คำได้มาสร้างบารมีธรรม บางท่านก็มาร่วม อย่างตะวานี้มากั๋นหลวงหลาย จากปี้น้องตังยางเนิงพ่อง ปี้น้องตังห้วยไซพ่อง แต่ว่าบ่ได้ปะกั๋นสักกำเน่อ ตุ๊ลุงต้องขอสุมาอภัย ตะวานี้มีศาสนกิจวันค่ำ ตั้งแต่ฉันแล้วก็ออกวัดไปวัดต้าใหม่อิ ลุกต้าใหม่อิ ก็ไปวัดผางยอย บ่ได้ไปส่วนฮะ เปิ้นบ่แล้วมาไง มันเป๋นเวลาเดียวกั๋น แต่ต้องขอตั๋วเปิ้นไปร่วมบุญตวยเปิ้น ไปวัดผางยอยเสร็จก็มุ่งตรงปู๊นละปูน วัดรมณียสถานกู่ละมัก ปิ๊กเข้าวัดตะวาปอบ่าย 2 บ่าย 3 ละ มาวัดก็มีงานศพแหม ก็เลยบ่ได้ปะกั๋นเน่อ ขอสุมาอภัยตวย อ้าว วันนี้ใผยังมาเจ๊าตี้ เอาเข้ามาแล้ว เจริญปอน กั๋วบ่ตันเปิ้น วันนี้ได้เจ๊าก่อน ขอบคุณนักๆ เน่อ สัญญาณชัดเจนเนาะ สาธุ อนุโมทนาบุญเน่อ เจริญปอน สาธุ ขอบคุณเน่อ ก็โยมแม่วันดี ลาสกุล อี่แม่กั๋วบ่ตันเปิ้น ดีละ โทรเข้ามา ว่างเข้ามาเลย บ่เป๋นหยัง ก็เดี๋ยวมะลูนจะบ่ตันแต๊ บ่โต้ษ ถ้าเดี๋ยวได้อือกั๋นมันตือกั๋นหรอ ขอบคุณกับโยมปี้สุพัฒน์ อารีพันธ์เน่อ อย่างเนิง สารภี ขอบคุณกับโยมปี้อุไรวรรณ ช่ำชอง ตะวานี้มาต๋อนเย็นๆ มาฮ่วมโมทนาบุญ แล้วก็ขอบคุณกับแม่เปง บ้านสันบ่าแปบเน่อ สันบ่าแปบ แม่เปง บ้านสันบ่าแปบ เปิ้นตะวานี้มาวัดต้าแม่อิก่ะ เปิ้นฝากทอง จี้หูทอง ไว้กับต้านมหาเชน ได้นำถวายเป๋นตี้เรียบร้อยเน่อ ขอขอบคุณตวยกับโยมแม่เปง ขอขอบคุณกับป้อทิน แม่โสม พ่อเจาะ บ้านสารภี นี่สายบุญกับแม่เตียมต๋าเฉียบแหลม ตะวาปะกั๋นตี้ต้าแม่อิ ขอขอบคุณกับแม่เกศิน จอมแก้วเน่อ บ้านกาดหางดง ตะวาได้นำแหวนทองหนึ่งวงมาร่วมสมทบหล่อพระเจ้าทองคำ ขอขอบคุณตวย เจริญปอน เจ้า ขอบคุณเน่อ สาธุ เจริญปอน บ้านเกาะ เกาะในหัวเน่อ เกาะใต้กับเกาะหางดงกับเกาะตางในหัว เปิ้นรายงานชัดเจนดี ก็ขออนุโมทนาบุญเน่อ จะไปลืมเน่อ ญาติธรรมตังหลาย วันตี้ 29 30 วันตี้ 1 วันนี้วันตี้ 3 แล้ว เวลาเว้ย เหลือเวลาแถม 27 วัน 26 27 วันเน่อ มีงานกิ๋นใหญ่ตานหลวงในฮั้วในวัง วังสิงห์คำเน่อ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น ในงานฉลองศาลาเก้าห้อง สรงน้ำพระธาตุ ฮัลโหล ว่าจะใด อ๋อ เอา ดักปิ้งบินวอย บ่ได้ยินบ่าใดก็ตัดไปก่อนเนาะ เดี๋ยวสายอื่นจะเข้าบ่ได้ โทรแล้วก็อู้เลยเน่อ ถ้าโทรแล้วดักปิ้ง จะไปรอสัญญาณจากวิทยุเน่อ มันจ๋า เวลากดโทรศัพท์แล้วเอาโทรศัพท์แนบเข้าหูเลย แล้วก็อู้ ถ้าฟังจากวิทยุนี่มันบ่ฮู้เรื่องเน่อ มันสะท้อนหยึกหยักย้อนไปย้อนมา นานกว่ามันจะไปเถิงมันจ๋า ถ้าโทรศัพท์เข้ามาแล้ว เอาโทรศัพท์แนบหูเลย อู้ตางโทรศัพท์เน่อ เจริญปอน ว่าใด ฟังจากตี้ไหนตางใด อ๋อ ขอบคุณนักๆ เน่อ ปอยหลวงนี่ ปากั๋นมากิ๋นมาตานฮ่วมกั๋นเน่อ ดีละ ปี๋นี้ฮวบสองต่อ ตึงปอยหลวง ตึงใส่ขันดอกเน่อ เจริญปอนเน่อ จากแม่ย้อย ปี้น้องญาติธรรมตะปุ้นกั๋นนะ แม่ย้อย แม่ย้อยลืมไปวันตี้ 5 คืนวันตี้ 5 เจอ เจอกั๋นเน่อ งานศพ หยังก็ป้อหยังลืมไปละ แม่ย้อยหมู่ 2 กับหมู่อย่างเนี้ย เปิ้นนิมนต์ได้ 2-3 วันแล้วนะ บ่ากองต๋ายปุ๊บเปิ้นก็นิมนต์แล้ว กั๋วบ่ได้ตุ๊ลุงว่ะ นิมนต์คืนวันตี้ 5 ยะดี จะไปโจ้นจ้ำ มันตึงบ่ได้ บ้านนี้ก็มีนอนศาลานี่คือดึงนะ ต๋ายตะวานี่ เปิ้นก็วันตี้ 5 เหมือนกั๋น คืนสุดท้าย แต่บ่ได้เตศน์บ้านตั๋วเก่า จะไปแม่ย้อย มีก็สายต่อไปเข้ามาเน่อ ญาติโยมท่านใดจะร่วมเป๋นเจ้าภาพภัตตาหารถวายพระเจ้าพระสงฆ์ก็ได้เน่อ บ่มีนักก็ฮอมน้อย บ่มีนักก็ฮอมไปต๋ามตี้หัว เปิ้นคิดถ้าเป๋นภาษาจาวบ้านว่าหัวละ แต่อันนี้รูปละ 150 บาท อันนี้ถวายภัตตาหารเพล งานปอยหลวง 3 วัน 3 คืนเนี่ย โดยเฉพาะวันแรกวันเปิดงานนี่ก็จะนักหน่อย ใผจะฮับก็ฮับได้เน่อ ตี้ฮับมาแล้ว เดี๋ยวนี้ก่ำลังมี 42 หัว 42 รูป โดยมีแม่จันดี วิสุทธินันท์ 10 รูป แม่บัวคำ ก่ำปูคา 10 รูป แม่ปราณี พยัคฆไคหพล 10 รูป โยมป้อทัด โยมแม่จันทรา นางสาวกัญญา หนูวงคำ 12 รูป ได้ 42 ใผจะฮ่วมบุญกุศลตวยก็เข้ามา เหลือจากนี้ก็เลี้ยงแขกเลี้ยงญาติโยมได้ อันนี้ตี๋เป๋นหัว หัวละ 150 บาท สังฆตานฮับหัววัดก็ชุดละ 300 บาท 300 นี่คือถ้ามีญาติโยมฮับครบตึง 350 หัววัด เฮาก็ถวายไป ถ้ามันได้บ่ครบก็เฉลี่ยกั๋นไปเน่อ 200 พ่อง 300 พ่อง อันนี้ก็เจิญจวนญาติโยม หรือจะฮับสังฆตานชุดใหญ่ก็ชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาทเน่อ ใผจะฮ่วมโมทนาบุญก็ฮ่วมได้ แจ้งเข้ามาได้ มีอยู่ก่อ เข้าใจ๋เวลาจะหมดแล้วนะ ตุ๊ลุงอู้อี้สวนเข้ามาได้ กดเข้ามาได้เรื่อยๆ ตี้ตุ๊ลุงอู้นี่ก็คือมันบ่มีใผโทรเข้ามา ก็เลยอู้เข้าไป ถ้ามีญาติโยมโทรเข้ามาก็จะได้ฮับโทรศัพท์ ถ้ามันโจนกั๋นโละๆ ละๆ ก็เดี๋ยวมันก็อู้กั๋นบ่ได้แหมเน่อ ถ้าบ่มีตุ๊ลุงก็จะนำรายก๋านจากไปละเน่อ เหลือเวลาแถม 2-3 นาที ก็จะคืนเวลาเผื่อตางสถานีเปิ้นมีข่าวมีคราวตี้จะอู้จะเอ่ย มันตึงเป๋นเมื่อเยียะเมื่อเจ๊า มันตึงบ่หลาย รายก๋านตุ๊ลุงตึงบ่นัก โทรศัพท์เข้ามาหลาย มันบ่หลาย ก็ฟังกั๋นไป มีหยังก็อู้เข้ามาได้เน่อ เอาละ เวลาหมด หมดเวลา ก็ขอความสุขสวัสดี จงบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง